އެ މުޞީބާތްތަކާ ބެހޭ ދަރުސްތައް، އެ ދަރުސްތައް އަޑުއަހާލީމަ އެނގޭނެ ދުނިޔޭގެ މުޞީބާތް މި ކުރިމަތި މިވަނީ ކީއްވެގެންތޯ؟ އެއީ މީހާ ދެރަޔަކަށްތޯ ނުވަތަ ހެޔޮކަށްތޯ؟ އެ ދަރުސްތައް އަޑުއަހާލީމަ އަޅުގަނޑުމެން އެނގިދާނެ އަސްލު ހަގީގަތުގަ މުއުމިނު އަޅާޔަށް ދުނިޔޭގެ އިމްތިޙާނުތައް މުޞީބާތްތައް ކުރިމަތިވެގެން މިދަނީ ހަގީގަތުގަ ވެސް އޭނަ ހެޔޮކަށްކަން. އެ އަޅުގަނޑު ހަމަ މި ބުނަނީ އަޅުގަނޑު ދެން މިހިރީ ވަރަށް ގިނަ މުޞީބާތްތައް ކުރިމަތިވެފަ. މިހާރުވެސް ދެން ބޮޑު އިމްތިޙާނެއްގަ އަޅުގަނޑު ހޭދަކުރަމުން މިދަނީ. އަޅުގަނޑު މީ ހަމަ ދީން ވެސް ކިޔަވައިފަ އަޅުގަނޑު މިހިރީ ދެން އަޅުގަނޑަށް ކިޔެވުނު ވަރަކަށް. އަޅުގަނޑަށް ހާދަ ފައިދާއެއް ވެއްޖޭ މީގަ، މި އިމްތިޙާނުގަ. ދީނީ ގޮތުން. ދެން ދުނިޔެވީ ގޮތުން ހެއްބާވެ އަޅުގަނޑު ދުނިޔެވީ ގޮތުން އެއްޗެކޭ ބުނާކަށް ބޭނުމެއް ވެސް ނޫން. ދީނީ ގޮތުން އަޅުގަނޑަށް ކުރިން ނުވާ އެތައް ފައިދާއެއް އަޅުގަނޑަށް ވެއްޖެ މި އިމްތިޙާނުގެ ސަބަބުން. އަޅުގަނޑު މި ދަރުސު ވެސް ދިން މީހާ، މި މުޞީބާތްތަކާ ބެހޭ ގޮތުން. ދަރުސް ދީފަ އަޅުގަނޑަށް މި ކުރިމަތިވި. ދެން ކޮންމެ ގޮތެއް ﷲ އެދިވޮޑިގެންނެވި ކަންނޭނގެ. އަޅުގަނޑޭ ދަރުސް އެ ދިނީ. އަޅުގަނޑަށް އިމްތިޙާނު ޖައްސާފަ ބައްލަވާލައްވާނަމޭ އަޅުގަނޑުގެ ހުރި ކޮން ކަހަލަ ޢަޤީދާއެއްތޯ ކޮން ކަހަލަ. އެ ދަރުސް ދޭ މީހާގެ ކިބާގަ ހުންނަން ޖެހޭނެތާ ކޮންމެސް ކަމެއް. ހަމައެކަނި ބަހެއް ދޫކޮށްލުމެއް ނޫން ވިޔަ ބޭނުމަކީ. އޭނަގެ ވެސް ޢަމަލީ ކޮންމެ ސިފައެއް ހުންނަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ ބަހާ ޢަމަލާ ދިމާނުވެއްޖިޔާ އެވެސް ބޮޑު މައްސަލައެއް. އެހެންމާ އަޅުގަނޑަށް މި އިމްތިޙާން މި ކުރިމަތިވެގެން މި ދިޔައީ އަޅުގަނޑު ވެސް ހަމަ އެ އަޅުގަނޑަށް ދަރުސުގައި ކީ އެއްޗިތައް ތެދުކަން އަޅުގަނޑަށް ހާމަވެގެން ހިނގައްޖެ. ހަމަ އޭގެން އަޅުގަނޑަށް ދީނީ ގޮތުން އެތައް ގުނަ ފައިދާއެއް އަޅުގަނޑަށް ވެއްޖެ. އޭނާ އަޅުގަނޑަށް މީހާ ގުޅާލި ދާދި ފަހަކުން އަޅުގަނޑު މި ހަމަ ލޯ އަނދިރިވެފަ ހުއްޓާ. ގުޅާލާފަ އޭނަ ފެށީ ރޯން އަޅުގަނޑު ކައިރި ރޯން ފެށީ. ދެން އަޅުގަނޑު ބުނި ކިހިނެއްވީއޭ ބުނީ ތިމަންނަ ޝޭޚުގެ ދަރުސްތައް އަޑުއަހަން ރަނގަޅުވި މީހެކޭ ތިމަންނައަކީ. ތިމަންނައަކީ މުޞީބާތްތައް ދެން ތިމަންނަ ވަޒީފާ ކުރުމުގެ އެތައް ބައިވަރު މުޞީބާތްތަކެއް ތިމަންނަ ޖެހި ބައެއް ފަހަރު މަގުމަތީ ހިނގަމުން ދާއިރު ކަކޫ ވަތަށް އެބަ ވެއްޓޭ ތިމަންނަ ކަކޫ ޖެހޭ އެބަ. ހަދާނެ ގޮތް ހުސްވެގެން. އެކަމަކު ތިމަންނަ ކުއްލިއަކަށް މީހަކު ތިމަންނަ ކައިރި ބުނޭ ޝޭޚުގެ މި މުޞީބާތާ ބެހޭ ދަރުސްތައް އަޑުއަހާލެވެލާ. އެ ދަރުސްތައް އަޑުއަހާލީމަ ހުރިހާ ކަމެއް ތިމަންނަ ފިލާ ހިނގައްޖެ. އޭގެ ހުރިހާ ހައްލެއް ތިމަންނަ ލިބިއްޖެ.